কিতা বা, গাঁওর সকল ভালা নি? আমি আইছি। এ আমরার গাঁওর দিকে উজান উঠি গেছে বে, বিদেশ থাকি সকল দেখি আইরিয়া। বুঝছো না নি কিতার দায় আইছইন? বিদেশ নু রুজি রাজা নাই, এর লাগি নু আইছইন। তো এবাইল তো প্রত্যেকবারউ ধরা খাইয়া আই অয়। তো, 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 আমরা ইতা দিকে তোমাকে আটি দেন। আট, আট। এই, দেখ বে, আমরার তেরাব আলী ভাই আইজ যে সুন্দর সাজিয়া গুজিয়া আইছে, মাতিস না। দেখি আইজ কুনটা মাতেন। বন্ধু, দিতে অইলে দিলাও, সুযোগ যায়। দুর মে, আমার আতো পাও কাঁপের। আইজ না, কাইল দিমু। এই, খরেদি চাইয়া দেখ চাই, তেরাব আলী ভাই গেছইন গি নি? অয় বে, গেছইন গি, খরেদি দেখরাম নায়। চল। হেকমত, দেখরে নি, চার কাপ 60 টেকা। কিতারে মনোহর ভাই, চার কাপ 60 টেকা লাগাই দিছো নি? 2 টেকা অইতো নায় নি? অইতো না, না, অইবো, নুন দি খাইলিবায়। ও মামু, ও মামু, একটা নু বুলি আইলাম। কিতারে হারমাদর পুয়া, আধা পথো আইয়া কইরে, মামুয়ে কুনতা খারাপ কইলো নি? আত তেরার ঘরর তেরা। সালামু আলাইকুম মামুজান, ভালা আছইন? ওয়ালাইকুম সালাম, ভালা আছি ভাইগনাজান। আত তেরার ঘরর তেরা। সালাম আলাইকুম, কাইফা হালুকা? ও সোনা ভাই, ই বেটায় কিতা কয় বা? ভালা আছো নি বাবা সবাই? তুমি কে ভাই? চিনছো না নি বা, আমি হুসেন আলী, সৌদি থাকি আইছি। সৌদি থাকি আইছো? তুমি হুসেন আলী? ও, চিনছি, চিনছি, চিনছি। কিতা বাবা সবাই, মামুজান বাড়িত আছইন নি? বাড়িত আছইন, বাড়িত আছইন, তুমি বাড়ি যাও, আমি আইরাম। কাইফা হালুকা? আল্লাহ গো আল্লাহ, বৈশাখ মাসো এলা করা আমার বাপর পুতেও দেখছি না। সৌদিয়াল। নিপা, আইজ দেখি তুমি একলা, পাখি আইছে না নি? না, আইছে না। হেকমত, আমার মনে অয় কটকট রাশি। ফুরিন্তে দেখলে আমারে খালি কটকটাইয়া উঠে। বন্ধু, আমার গেছে হুজুর একজন আছইন, তানর গেছে গেলে তাবিজ কবজ করলে তুমি মনে অয় পাখিরে পাইলিবায়। ইলান ফুরিন্তর ঘরে ঘরে ঘুরাইলে কাম অইতো নায়। চল হুজুরর গেছে যাই। চলো। সত্তার নি, দোস্ত ভালা আছো নি? আপনে কে গো মামু? দূর বেটা, আমি মামু নায় বেটা, আমি তৈয়ব আলী, দুবাই থাকি আইছি। ও, তৈয়ব আলী নি দোস্ত? আমরা গাঁওত মামুর মেলা লাগি গেছে। খবর কিতা গাঁওর বাতাসর? আমরা গাঁওর ফুরিন্তর মনো তো ভাসান। করামত মামুর ফুরি হেনার ঘরে ঘরে গুড্ডা আইজ 3 মাস ধরি কুনু পাত্তা দেয় না। আচ্ছা, ওটা বুঝি গাঁওর বাতাসর খবর। আচ্ছা, দেখি আইগা। এই মিনতি করি গো পাখি, ছাইড়া যাইও না। আমি তো জানি রে পাখি তুমি আপনা। এই মিনতি করি রে পাখি, ছাইড়া যাইও না। আমি তো জানি রে পাখি তুমি আপনা। কিতা রে মামু অকল, ভালা আছো নি তুমি তাইন? হালার হালা, তেরা বালি ভাইর হউররে ডাকস মামু, আমরারে মামু ডাকরে। তুই আমার কুন বইনর ঘরো ভাগনা রে? আল্লার আল্লা, কামলা ফুয়া। তেরা বালি ভাই, ফুয়ার লুঙ্গি খুলিয়া রাখিলতাম। দূর ওরা, লুঙ্গি খুলিয়া রাখলে শরমের কথা। ওগুরে গারু বাতাসে পাইলিছে। ইনো খাড়া অইলে তো দেখরাম ইতা আবার লুঙ্গি খুলিয়া রাখিলাইবা। জান থাকতে এবো বাগি না। ও সোনা ভাই গো। দোস্ত, আমরা যারাঙ্গি। দোস্ত, আইজ 3 মাস ধইরা মোটরসাইকেল আমারে ঠেলাইয়া লইরায়, তুমিও চালাও না, আমারেও চালাইতে দেও না। আমিও জানি না চালানি, আর তারে কিতা হিকাইমু? বন্ধু, কই জানি কুন হুজুরর বাড়ি যাইতাম, চলো যাইগি। চলো। দুবাইত জীবনে ইলা সুন্দর ফুরিন দেখছি না। আমার গাঁওত অত সুন্দর ফুরি, বিয়া করলে অউ ফুরিরে বিয়া করমু। পাখির লাগি আমি জান দিলাইমু। আইজকুও বিয়ার মাত পাখির বাড়িত পাঠাই দিমু। সুহেল ভাই, ও সুহেল ভাই, ইনো বইয়া কিতা দেখরায়? না, ও ভাই যাইরাম, দেখরাম তুমি তাইন যেনে খেলরায়। ও, ও সোনার মাই, সত্তার মামু দেখি লগে। পাখি, তুমার বাপরে মামু ডাকি, তুমি আমারে মামু ডাকো, কুন লয়ে? এ সত্তার, ইতারে গারু বাতাসে পাইলিছে। আয়, থাকতাম নায়। দেখি মানুষ মরে গিলা, নিফার লাগি মইরো নাইলে দেখাইমু। দুস, তুমি একলা মরতায়। আগে আমরারে বইতে দেউক্কা, পরে কইমুনে। হুজুর, আমার অউ দুস্ত গুতা মরিজিতো আছিল, আমি তারে আটকাইছি। দুস্ত, তুমার মনর সবটা খুলিয়া কও। হুজুর, আমরার গাঁওর হরমুজ মামুর ফুরি পাখিরে আমি মন প্রাণ দিয়া ভালা পাই। তাই আমারে ভালা পায় না। আমার রাশি কটকট রাশি, এর লাগি মনো কয়। হুন, ও বেটি পাখি, তুই কান্দস কেনে গো মাই? 2 দিন আগে বাদে তো তোরে বিয়া দিলাইমু। আমার বাড়ির কাম কাজর মানষর দরকার নাই নি, এর লাগি আমি বিয়া করছি। আব্বা, আব্বা, ইতা দেখিয়া গাঁওর মানষে কিতা কইবো? আর আমি স্কুলো বা যাইমু হেমনে? আমি কিতা গাঁওর মানষর খাই না হিন্দি যে গাঁওর মানষে আমারে কুন্তা কইতো? তুমি একটু বও, আমি আইলাম। আর কান্দিস না, কান্দিস না। আইও। আয়। বও, বও গো মাই, বও। বও। ই তুমার ফুড়ি নি? তে তো আমারও ফুড়ি। এ ফুড়ি, অবায় আয়। আইজ থাকি ই সংসারর সব কাম আমার করবে। আর আমি বইয়া বইয়া খাইমু। যা বারো, বারো যা, আমি এখন ঘুমাইতাম। যা বারো। বারো। এরে হুনো, আমি তুমারে বিয়া করছি আমার অউ ফুড়িগুতার খাই খেদমত করার লাগি, আর অখন তুমি লাগাই দিছো মুড়ামুড়ি। আল্লায় জানইন, আমার কপালো মনে হয় বড় দুর্গতি আছে। দুর্গতি মনে হয় আমি নিজেউ ডাকিয়া আনছি। কিতা, তালা চুরর বদনা চুরা কই ছুটলা? তুই চুর, তোর বাপ চুর, উঙ্গা কামলার ঘরর কামলা। তোর কি করে চুরি করছি রে, এঙ্গা কুঞ্চিসর ফুয়া? এমন ফিটটা দে বে, দে, দে। দে, দে। মারি দিমু। আইলে এখন দেখাই মজা। দেখছো নি কিতা? কিতা বে তালা বদনা চুরা, কারে গালাগালি করো? কছাইন তেরাবালি মামু, আমরা গাঁওত কার ঘরখান চুরি করলাম? আমরা আইরাম, হরু কামলা ফুয়া কয় আমরা ওই চুর। তুমরা চুর নায় তে কিতা রে, মাদুর ফুয়াইন? যেদিন চুরি করবো, এদিন টের পাইবে। বন্ধু, কইছলাম না যাইতাম অনো। আইও, বিকালে এমনি হুজুরর বাড়ি। চলো। না? আমরারে চিনতায় নায় গো বইন? থুড়া পানি খাইতাম আছলাম। তুমি কে গো? তুমারে তো চিনলাম না। আমি পাখির মা। নাউজুবিল্লাহ। পাখির মা মারা গেলা কতদিন অইছে? তুমি কুন মা? আমি পাখির আপন মা। পাখির মা, কার লগে মাতো? কই গেল বেগুন? আইজ 3 মাস ধরি অউ ফুরির ঘরেদি ঘুররাম, একবার তা জিকা করে না কিতার লাগি ঘুরাই। হেকমত, হেকমত, স্কুল ছুটি অইবার ঠিক টাইম। পাখি বারইবার লগে লগে তুমি মোটরসাইকেল লইয়া উল্টা যাইবায়। পাখির লগে লগে আমি যাইমুগি। আইজ পাখিরে কই দিমু, আমি তার লগে ফিরিত করতাম। পাখি, আমি তুমারে একটা কইতাম আছলাম, যদি তুমি কেউরে কও না আর রাগ করো না। আমি কেউরে কইতাম না তেরাব আলী ভাই, কইলাও কিতা কইতায়। তুমারে আমার ভালা লাগে, তুমার লগে আমি ফিরিত করতাম। ও, অউ কথা আমি বুঝিয়া কইমুনে। ও, লইব, কিন্তু চিন্তা কইরো, আমি একজন সাদাসিধা মানুষ। আর মানরি না, তে আর কাইল বিয়ার মাত লইয়া আমি যাইমুনে। ঠিক আছে আব্বা, আমি মিষ্টি আইনা দিমু। এ বেটা হুন, তোর চাচার ঘরর ভাইয়াইন্তরে কইস আওয়ার লাগি। জি আচ্ছা। বন্ধু, চুর দুগা কামলা পড়লে খেলতাম নি? তুই ইতা বুঝতে নায়, ইতায় হারামে হালালে খাইয়ার, ইতার শরীলো শক্তি আছে। দেখবে নে, আমরা জিতমু। ও মামুন, অউ দেখো, সৌদি থাকিয়া দুবাই থাকি যে দুগু আইছইন, ইতার শরীলো একবারেও শক্তি নাই। মাতিস না বেটা, দেখা যাউক, খেলি দেখ। আইও ধরে লইব। ও, দেখছো নি বাবুজান? আগা নাই কম্বলর ডাক বড়, নাম রাখিলাইছে তার দুনিয়ার বড়। তুই হালার হালা টেরা টেরা, 1 মাইল বাদে আইয়া কইরে কথা। দেখো মামুয়ে কুনতা খারাপ কর। না মামুজান, কইরাম কি সুন্দর চেহারা, নাম রাখছে তাইর চেহারা। তুই হালার হালা, ই তোর মামির নাম বে। খ, মামুয়ে কুনতা খারাপ কর। না মামুজান, মামির কথা কইরাম না, অউ যে পয়লা কারে দেখছিলাম, তান কথা কইরাম। এই, তোর মুখো কুনুদিন টেঙ্গা মিঠা পড়ছে না নি বে, হ্যাঁ? এই, তুই কুনুদিন চুর দেখছস নি? দেখছি মামুজান, আমরা গাঁওর বদনা চুর আর তালা চুরারে। দূর হালার হালা, টেরার টেরা, আট। ঠিক বলে তুমি। দেখো, মামুয়ে কুনতা খারাপ কর। আট, আট। হরমুজ ভাই বাড়িত নি বা? ও হরমুজ ভাই। করুন ভাই গো, আর বাড়ি দেখি মেহমান আইছইন। তুই হালার হালা, তেরা তেরা কুনানোর। ক মামুয়ে কুনতা খারাপ কইছে? তুক্কু, মেহমান আইছইন। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা মনো করি ভাইসাব গরিবর বাড়িত? গরিব কইও না রে ভাই, আমি আইছি তুমার ফুড়িগু তো আমার ফুয়ার লাগি নেওয়াত। ফুড়ি, ফুড়ি নিতা নিবা আর কি। অয় রে বাবাই, আমি কিন্তু কুনু মাল সামান ইতা দিতাম পারতাম নায়। তুমার কুনতা দেওয়া লাগতো নায় রে বাবাই, আমার ফুয়ায় সৌদি থাকি হকলতা লইয়া আইছে, তুমি খালি কও রাজি। মামুজান রাজি অইতা না কেনে? কত সুন্দর এখান মাত। দূর হালার হালা, তেরা তেরা। ক মামুয়ে কুনতা খারাপ কর? তে ফুড়িগুতারে এক নজর দেখাইলাইতা যদি। যা, তোর মামিরে ক, পাখিরে লইয়া একটু আইবার লাগি। আমি রে বা ই বাড়িত আইছি থাকি ই ফুড়িরে দিয়া কুনু কামও করাই না। আলহামদুলিল্লাহ। তে বিয়াই সাহেবা, ফুড়িগুতারে ভিতরে লইয়া যাউক্কা গিয়া। বিয়াই সাব। জি। আগামী শুক্রবার বিয়ার তারিখ বালা। আপনে কিতা কইন? আলহামদুলিল্লাহ। কউক্কা টাকুয়ে কুনতা খারাপ কইছে নি? আমিও খারাপ কই না। তে এখন উঠিবে। সালাম আলাইকুম। সালাম আলাইকুম। যাই গিয়া। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এঙ্গা টেরা টেরা। ক মামুয়ে কুনতা খারাপ কইছে? ঘরো যা। ঘরো যা কইলাম। আমার তো মা বাবা কেউ নাই, আমি এই দুনিয়াতে এতিম। জমিন 1 কিয়ার বেচিয়া দুবাই গেছলাম, ধরা খাইয়া আইছি, কষ্ট মষ্ট করিয়া ঘর বানাইছি। ও বেটা, অত পেচাপেচি না করিয়া কিতা কইতায় কইলাও। আমার এখন বিয়ার সময় অই গেছে, আমি এখন বিয়া করতাম। কইন্যাও আমি পছন্দ করিয়া রাখছি। আমি তুমারে এখন আনছি বিয়ার মাত লইয়া যাইতে। কুন জাগাত লইয়া যাইতাম আগে কও। আমরার হরমুজ মামুর ফুরি পাখি। বুঝছি, আমরা বিয়ার মাত লইয়া যাইতাম অইবো। তে কাইল যাইবা কি? আমি মিষ্টি আইনা দিমু। আচ্ছা। বন্ধু, আগের কথা মনো আছে না নি? ধুর, আগের তাবিজ কবজ মনো অবস্থা নি, কাম অইছে। ওই, কিগুর ঘরর কিগু রে? কিগুর ঘরর কিগুন বে? হ্যাঁ? এ বেটা, পারতাম নি রে, ও ভাই রে পুত, ও ভাই। কিতা কইতায় গো, অন্তা কিয়া কইলাও? ও ভাই, একটা চা খাওয়াইমু নে, লগে রুটি দিমু, ও ভাই আয়। দেখছাই রে বাবা, কুন কঞ্জিসর ফুয়া অখন আমার উপরে ইটা মারলো। দেখছাই ইখানো কিতা আছে? কই কারে ফা? ও বুঝছি, ফাকিরে, বাদর খান ক। তু করে তু? তুমারে, বাদর খান ক। কই কারে বা? ও ভালোবাসি, উঙ্গা কঞ্জিসর ঘরর কঞ্জিস, কিগুর ফুয়া রে, শুয়রর ফুয়া। আমার চা বিস্কুট। উঙ্গা মেতরর ফুয়া, কিয়র চা বিস্কুট রে? এই, কিয়র তলর চা বিস্কুট তুই খাইতে? যা, বাদি যা। অতদিন হুনছি বেটাইন বাটপার, অন দেখি বেটিনও বাটপার। কিতা কইলে রে? উঙ্গা কঞ্জিস। কিতা ভাইসাব, কিলা আইছো, বাড়ির হক্কল বালা নি? বুয়াই রে, আল্লাহ লাগে রে। মাউজান, ও মাউজান, দেখি তো ভাইসাব, ও মাউজান, জলদি আও। মাউজান, ও দেখো, যত মেহমান আইছইন, আমরার মনে অয় কপাল খুলি গেছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ই কিতা বা, ই মিষ্টি মিষ্টি লইয়া আমার বাড়িত কিওর লাগি, হ্যাঁ? বালা এখান মাত লইয়া আইলাম, ঘরো আইবার কথা কও। আইউক্কা, আইউক্কা, ঘরো আইউক্কা। দুই হেলার হেলা, টেরার টেরা। মামুয়ে ক খারাপ কুনতা কইছে? যা, চেয়ার আর বেঞ্চ খান লইয়া আয় অনো। যে গরম পড়ছে, অনো বারেউ বই দেন। ইগু আয় না কেনে বা? ফটো দেন, ফটো দেন। আয়, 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 বাই। বাই। ও বউক্কা। বউক্কা, বউক্কা। বউক্কা, বউক্কা। তে, অখন কিওর সম্বন্ধ কইলা, বুঝছি না। আমরার গাঁওর তৈয়ব আলী রে বা, দুবাই থাকি আইছে, তার তো ই দুনিয়াত কেউ নাই। আমরারে পাঠাইছে আপনার ফুরিগুতার লাগি। ও, বুঝছি। আপনারা বউক্কা। আমি আইও রে, টেরা টেরা। মামুয়ে কুনতা তোরে খারাপ কইছে নি? যা। কিতা বেটা? কুবাই থাকস, কিতা করস, হ্যাঁ? দেখি না, জানি না, আস্তা দিন খালি আসো, চক করো। দেখতায় কিলা, গাড়ি এখান লইয়া দিছে, ফুয়া বাড়িত থাকতো কেমনে? আব্বা, আমি একটা কইতাম আছলাম, যদি অনুমতি দেও। ফেসাফেসি করিও না, কিতা কইতায় ডাইরেক্ট কও। আব্বা, আমার বিয়ার বয়স অইগেছে, আমি বিয়া করতাম। মাশাআল্লাহ, মাশাআল্লাহ, আমার ফুয়ার মুখে দিয়া বিয়ার মাত বার অইছে, হুনিয়া আমি জব্বর খুশি অইলাম। কইন্যার বাড়ি কানো, ধন দৌলত আছে নি? আমরার গাঁওর হরমুজর ফুরি পাখি। অনো স্টপ করিলাও। তুমি কিলা মনো করলায় হরমুজর ফুরি তুমার লাগি আনমু? তুমারে বিয়া করাইতাম সিটিজেন, আর তুমি অউ দেড় টেকার হরমুজর ফুরিরে পছন্দ করি বই দিছো। আমি তো বুঝছি কুনু বড় লোকর ফুরিরে মনো অয় পছন্দ করছে। বড় লোক আর ছোট লোক আমি বুঝি না, মন যেখানো মইচ্ছে আমি অখানো বিয়া করমু। তুমি কেনে? তুমার বাপর বাপ আইলেও এ জাগাখানো বিয়া অইতো নায়, অইতো নায়, অইতো নায়। দেখরায় নি ফুয়ার কত বড় সাহস, বাপর মুখর উপর তর্ক। বন্ধু তেরাবালি, কিতা খবর তুমার? আব্বায় মুখর উপর না করি দিছইন। এখন কিতা করা যায় চিন্তা করছো নি? হালার হুজুর কত টেকা পয়সা নষ্ট করাইলো, আর তুই আমার পামপট্টি দিয়া কত টেকা পয়সা নষ্ট করাইছত। অউ তো বন্ধু আমার দুষ দিলাইলায়, আমারে খালি মোটরসাইকেল ধাক্কা দেওয়াইলায়, চালানি তো হিকাইলায় না। চালা, তোরা আগুন দিস না। আমি আর নাই তুমার লগে বন্ধু। হুনলাম তৈয়ব আলী ভাইয়ে বিয়ার মাত দিছইন। তুই হুনছত না নি হুসেন আলী ভাইর লগে বিয়া অর? এই, তুমরা উবাই উবাই গপ করায়? আর আমিও তুমরা লইয়া বইতাছি। আছে গড়াও। এই হালার হালা টেরা টেরা, দুইও পার্টিরে যে কথা দিলে, অখন কেমেলান কিতা করবে? ক, মামুয়ে কুনতা খারাপ কর? তুমি কুনু চিন্তা করিও না মামু, যে পার্টিয়ে টেকা বেশি খরচ করবো, অউ পার্টির গেছে পাখিরে দিমু। এই টেরা টেরা, যুদি কুনু ঘটনা ঘটে রে বাবা, পরে টের পাইবে। মামুয়ে কুনতা খারাপ কইছে নি? দে টিপা দে। এরে, হুনো, ই কামলা ফুয়ার কথায় যেতা লাগাইছো, আল্লায় জানইন তুমার কপালো কুন দুর্গতি আছে, বুঝছো নি? মনো রাখো। হেনা, তোরে তো আমি সবতা খুলিয়া কই। আমি তেরাব আলী ভাইরে বালা পাই। আমি তোরে একটা কথা কইতাম। ক। আমি সত্তার ভাইরে বালা পাই। তে অখন চিন্তা করছত নি, কেমনে কিতা করা যায়? সবতা ঠিক করছি, বিয়ার দিন রাইত। তেল ফুরি গেছে। ফুরি গেছে? এই, অখন তেল অইল না। ডুবাই দিছে, তুই যদি অখন আইও, কাম কর। তেল চুরি করা লাগবো। তেল চুরি করা লাগবো, তেল চুরি করা লাগবো।